नमस्कार सकलोके स्वागतम जानाइछो आरो एटा नतुन भिडिओ लै दिबलै ओलाइछो एसएस स्कूटीर केटामान गुरुत्वपूर्ण खबर एतिया लैके जदि तोमालोके कोनो स्कूटी रिसिभ करा नाइ देन तोमालोके कि करिबा जदि डिलारर परा कलो आहा नाइ तेंते कि करिबा तो बहुतो छात्र छात्रीये मो कमेन्टत जानाइछे जे डिलारर डकुमेन्ट जमा दिया होइछे बाट एतिया लैके स्कूटी पुआ नाइ आरो बहुते खुदि आछे जे डिलारर परा एतिया लैके कोनो कल आहा नाइ एइ क्षेत्रत तेउलोके कि करिबो कोने कोने एतिया लैके स्कूटी पुआ नाइ कमेन्टत जानाइ दिया तो आजिर भिडिओटुर जरियते तोमालोकक जानाइ जदि डिलारर डकुमेन्ट जमा दिसा एंड डिलारर परा कोनो कल आहा नाइ तेंते कि करिले तोमालोके अति खुनकाले स्कूटी रिसिभ करिबो पारिबा खबिहे आजि भिडिओटुर जरियते तोमालोकक जनाइ दिम गतिके भिडिओटु अलपो स्किप नकर हेहलोके साबा एंड भिडिओटुत एटा लाइक करि चेनेलटु सबस्क्राइब करि दिबा जाते एनेकुआ धरणर भिडिओ सदाय पाइ थाके प्रथमते कथाटु हल जे अलरेडी बहु डिस्ट्रिक्टत स्कूटी वितरण करा सम्पूर्ण हल तो तोमालोकर स्कूटी एतियाउ पुआ नाइ किय बा डिलारर परा किय कल आहा नाइ इयार कारण एटाइ हबो पारे जे डिलारर परा होयतु कल करिसिल बाट कल লাগা নাছিল বাট ডন্ট ওয়ারি এতিয়াও স্কুটি দিয়ার সময় আছে ডকুমেন্ট বহুদিন আগতে জমা দিছা ঠিকই বাট স্কুটি দিয়ার সময় শেষ হওয়া নাই মোবাইলৰ রিচার্জ নটকার বাবে হয়তো কলটো লাগা নাছিল মোবাইলৰ রিচার্জ থাকিবা ডিলারৰ পৰা কল আহিব পাৰে স্কুটি আনিবৰ বাবে মোবাইলৰ রিচার্জ নাথাকিলে কিন্তু কল নহুমায় বাট সকলোৰে ক্ষেত্ৰত এনেকুৱা প্ৰবলেম নহয় তোমালোকৰ ডিস্ট্ৰিক্টত স্কুটি বিতৰণ কৰা লেট হোৱাৰ কাৰণটো ডিলারে এটো লেট কৰি আছে নিজে নিজেই বহুতেই কৈ আছিল যে বহুদিন হল ডকুমেন্টছ জমা দিয়া বাট এতিয়ালৈকে কল আহা নাই কিয় যদি কাৰোবাৰ বহুদিন হল ডকুমেন্টছ জমা দেন তোমালোকে এটা কাম করিব পারা যিখন ডিলারত ডকুমেন্টস জমা দিছিলা সেইখন ডিলারত গৈ ইনফর্ম করিব পারা নাইবা ডিলারর ম্যানেজারক গৈ তোমালোকে কথাটো খুদিব পারা মোটর উপরত স্কুটির এলিজিবিলিটি হৈছে যেহেতু গটিকে স্কুটি পাবাই চিন্তা করিব না লাগে স্কুটিটো অলরেডি সরকারে দি দিলে বা ডিলারে লেট করি আছে কিয়নো ডিলারর বহুতো কাম থাকে এন্ড হিয়তর নিজৰ নিজৰ বহুতো কাম থাকে বাই দা ওয়ে ফেব্রুয়ারি মাহত সকলো ছাত্রছাত্রীক ডিলারে স্কুটি বিতরণ করি শেষ করি তো আজির ভিডিওটো এইখিনি আছিল ভিডিওটোত এটা লাইক করি চ্যানেলটো সাবস্ক্রাইব করে দিবা আৰু শেষত ভিডিওটো বন্ধু বান্ধব শেয়ার করে দিবা যাতে তেওঁলোকে কথাটো গম আৰু স্কুটির ওপৰত কিবা প্ৰশ্ন থাকিলে তোমালোকে কমেন্টত খুদিব পাৰা আৰু মই তোমালোকৰ সকলো প্ৰশ্নৰ উত্তৰ দিবলৈ সাজু।